হুনরা নি, হে আমার শত্রুর কাম করে, হে উকিলও নায়, হে মরিও নায়, হে সব সময় প্রত্যেক মামলাত আয়, আমারে দেখা, আমার বুকো ছইছে, ঠেলাইয়া, আমারে জাতাইয়া, এগু আমারে ঠুসি দিছে আমার নাকর উপরে। ওই দেখো, এখন এক সপ্তাহ চলে, আস্তে আস্তে ইগু কমের। কেউ কিচ্ছু মাতিছইন না, কেউ 999 ডাকছইন না, আমার আরো পুরা বেইজ্জত। ও কি আমার জানোইন নি, আমার দেখি আমার বমি আইছে। কারণ যেছা হোক, একটা জিনিস, আমি কইয়ার, আমার ভিডিও একটা আছে, আমি ছাড়মু, তারা স্যার আমার উকিলরে কিনিবার লাগি। আর কিচ্ছু রইছে না। Justice for Yasmin, Yasmin চৌধুরী আদালত খুঁজছে। আমি একলা, আমি মহিলা, দেখো, আমার লগে কেউ নাই, আমি হকলতা বুঝি না, রাইট? আর ও যেন ডিসি, মেয়র আরিফ উদ্দিন, তাইন তাইন কয়, সব চুপ। আমি দাওয়াত করিয়া কইয়ার বলে, আমারে একটুক ডাকিয়া নিতাই না নি, বা আপনার কুনু কিছু লাগে নি, মানে আলাদা ট্রিটমেন্ট। আমি কইয়ার না যেন আমি স্পেশাল, আমি কইয়ার না যেন আমি কুনু, আমি অর্ডিনারি, আমি সাধারণ মানুষ। গরুর মামলার ডেট হেরাই আমার টিম কয়, গরুর মামলার ডেট তুমি তাই না বাই দিও, গরুর মামলার ডেট কত? আমি কই, সামনে দি সাইডটা। এখন জানো নি, ও মাসো আর আজির আর লাগার না, কিন্তু জানুয়ারি দেখরানি, আমার মেয়ে একটা একদম একলা লন্ডন, আমার লগে কেউ নাই। আমার জানো নি, শিশু চেয়ারম্যানে যে অবস্থা করছইন আলীনগরো দেখছইন, আমার এ চেয়ারম্যানর অফিসর ভিতরে গত শুক্রবারে তারা শিশুয়ে বই থাকছইন চেয়ারো, কুনু মাত না, ও ওলান ইশারা দিরা, আর বইয়া তাইন কিচ্ছু মাতিছইন না। আর 10-15 মিনিট লাগি তান মানুষে, 10-15 ছেলে, একটা মহিলা নাসিমা বেগম কাউন্সিলর, আমারে যে অবস্থা, তারা নারী নির্যাতনর লাখান আমারে দেখা, আমার বুকো ছইছে, ঠেলাইয়া, আমারে জাতাইয়া, এগু আমারে ঠুসি দিছে আমার নাকর উপরে। ওই দেখো, এখন এক সপ্তাহ চলে, আস্তে আস্তে ইগু কমের। কেউ কিচ্ছু মাতিছইন না, কেউ 999 ডাকছইন না, আমার আরো পুরা বেইজ্জত। আর বেইজ্জত কেনে? একটা জিনিস কইলাই, তুমি তাইন মনো করবায় একটা সম্পত্তির মাই, নায় নি? তুমি তাইন আসল কথা জানো না নি? ইগু সবে লুকার কেনে, কারণ একটা লুকাইলে সবে শরম পাইরা। কিন্তু ইগু আমার শরম নাই। আমি নইয়া 7 জুলাই আমার ফুফুর ঘরর ভাই সালেহ আহমদ খসরুর উপরে জিডি করছি সেক্স ক্রাইমর সম্বন্ধে। অগু আসল কথা, তাইন তাইন লুকাইরা সবে, শরমাইরা। এখন আমি 7 জুলাই জিডি কপি সব সাংবাদিকরে দিয়ার। ইনো যদি তে যাও, 7 জুলাই, ইনো লেখা আছে, আমি ইয়াসমিন চৌধুরী, আমি আইছি, একটা ঘটনা অইছে, আমি সমাধান পাইছি না পরিবারর মাধ্যমে। কারণ মনো করইন নি আমি পয়লাও পাবলিকর কাছে গেছি। জি না, আমার এর আগে আমার কুনুদিন নাম হুনছইন নি? আমার বাপ যেন মরছইন 2004 থাকি, আর আমি সম্পত্তি পাইয়ার না। অতদিন আমি খাড়া কেনে, অতদিন আমি চুপ কেনে? এর আগে পাইছইন নি? একবার আইয়া 15ত আমি প্রেস কনফারেন্স করিয়া গেছলাম গি, কারণ তারা হেতু আমার সারা ধ্বংস করছে। আমার বাবার সম্পত্তির উপরে সামান্য অংশর মাঝে আমি একটা অফিস করছলাম, নায় নি? একটাও তারা ধ্বংস করছে, কারণ আমার পরিবারে কইছে, "খবরদার, তাই তুই কিচ্ছু পাইবে না, তুই কিচ্ছু পাইবে না, তুই কিচ্ছু ব্যবহার করবে না।" আর বাপর ওসিয়তনামা, ও শুয়রর বাচ্চা, তুই কিগু মাতিতে? তুই অত পাগল অই গেছস কেনে গরিবরে দিবার লাগি? আমি কইছি বলে, 100 বার আমি দিতে রাজি আছি, আর তুমি তাইন অখটা লইয়া আমার লগে দরবার কররায়, ইগু আমি বন্ধ করতাম নায়, ওকে? কিন্তু একটা অইলো বউত বছর, আসল কথা ই বছর বাপ যদি তে মরছইন 2004, ওকে? এখন 2022, তে এখন মামলা অত জোর অইয়া ফালার কেনে, আগে ফালাইলো না কেনে? আসল কথা, কারণ তারা সব সালেহ আহমদ খসরু, এনামুল হক চৌধুরী, ফাহিম আহমদ চৌধুরী, বারক পাওয়ার, ফয়সল আহমদ চৌধুরী, বারক পাওয়ার, তারা সব প্রজেক্ট করের আলীনগর বিয়ানীবাজারো, বুঝরা নি? আর যেগু আমার উপরে সেক্স ক্রাইম আমি কইয়ার করছে, ইগুর নাম সালেহ আহমদ খসরু, আমার নিজর আপন ফুফুর ঘরর ভাই। ইগু শরম করে না নি? হে বৃদ্ধ, তার বয়স 60র উপরে, তার জোয়ান জোয়ান বাচ্চাইন। ও যেন ইতা মানষে ভদ্রগিরি দেখায়, আপনার তো সমাজর মাঝে বা পিছনে মশরি ফাড়ে। আমার নিজর বাসার উপরে, বাবার সম্পত্তির উপরে চাইছিলাম, আমারে অ্যাটাক করছে। এখন আমি চুপ অইয়া বই থাকছি, কারণ একটা বলে তোমার তো দেশর শরম, যদিও আমি নির্যাতন, কিন্তু ও যেন আইয়া 2 বছরে একটা ঘটনা অইছিল 1900, আর ও যেন আমি আইয়া জিডি ফালাইছি। কোতোয়ালি থানায় ই জিডি নিয়া একটা রিপোর্ট থাকে না নি, তদন্ত পুলিশে করে না নি, আমারে ছাড়িয়া সারা তদন্ত করিয়া আমারে না কইছেও, আমারে কপিও দিছে না, ইগু তারারে ফসাইয়া। আর তারা জানো নি আমার শত্রু কিতা করছে, সালেহ আহমদ খসরুরে, এই আমার মোবাইল ফোন, Don't talk, please. আমি দেখাই, প্রমাণ দেখাই। ইন্টারনেট লাগাইয়া দেও। অউ পুলিশর তদন্ত, অউ যেন সেক্স ক্রাইমর উপরে। আমি জানো নি কানো গিয়া পাই? তারা আমার সম্বন্ধে ওয়েবসাইট করছে জুলাই মাসো। ইগু ওয়েবসাইটর অ্যাড্রেস জানো নি কিতা? The Truth About Yasmin Chowdhury, মানে হাছার সত্যি কথা ইয়াসমিন চৌধুরী সম্বন্ধে তারা ওয়েবসাইট একটা বানাইছে। হুনরা নি, হে আমার শত্রুর কাম করে, হে উকিলও নায়, হে মরিও নায়, হে সব সময় প্রত্যেক মামলাত আয়, আইদার এনামরে লইয়া আর নাইলে না। যেই আমি দেখছি, আমি সব সময় আমি খাড়া অইয়া সাবধান অইয়া যাই। হে আমার মানুষরে জিকা করের, আর হে মনো করছে ইগু আমার মরি। বালা করি হুনউক্কা, কিলান পিছনে আদালত কুনু আইন, কুনু সুস্থ আদালত নাই, কারণ ই তুফাইলে আইয়া জিকা করছে আমার মানুষরে, মনো করের আমার মরি নায় নি, কিন্তু আসলে মরি নায়, বুলে তান জবাব, ইগুর নাম কিতা? জবাব, জবাবর ডকুমেন্ট আমি চাইয়ার। অউ অখটা হুনিয়া চলমু না নি। অউ গিয়া তান উকিলরে গিয়া কইছি, বুলে আপনার ক্লায়েন্ট বা যারা পক্ষে, আমার বনি জামাইর পক্ষে, আপনে একটুক সামলাউক্কা। কেনে আইয়া আমার মানুষরে জিকা করতা আমার জবাবও লাগে। একটা একটা ফ্রড নায় নি? তারা যুদি তে লইতো, আদালত অইয়া লইতো নায় নি? একটা উকিলে লইতো আরক পক্ষর ডকুমেন্ট, ইগু আদালতে বা কোর্টে দিব না নি? হ্যাঁ, হে আইয়া আমার মানুষরে জিকা করে, অইলো একটা ঘটনা। হামাইছি আদালতো, তাইন তাইন উঠিছইন, কিতা মাতা অইছে, কিতা না, আমি কিচ্ছু বুঝিয়ার না। লগালগ আমি বারাইয়া গেছি, আমার উকিলে কইছইন, "আও।" আর আমি একলা, আমি মহিলা, দেখো, আমার লগে কেউ নাই, আমি হকলতা বুঝি না, রাইট? আমার উকিল কই, দুইজন খাড়া অইছইন, অউ গিয়া দেখি আমি লামিয়া নাই নি। আর আমার একটা জিনিস দেখছি, আমার খুব খারাপ লাগছে, যাইয়ার নিচে রিসেরি বাইদি, আর জানো নি আমি কিতা দেখি? হউ সুমন তুফাইল আর তার উকিল, ইগুর নাম ফয়জ, ফয়জ নি না কিতা, তারা আমার উকিলর লগে মাতে। আর দেখছি তারা ওয়ালেট খুলিয়া পয়সা বার করছে। অউ কি আমার জানোইন নি, আমার দেখি আমার বমি আইছে। কারণ যেছাতা অউক একটা জিনিস, আমি কইয়ার, আমার ভিডিও একটা আছে, আমি ছাড়মু, তারা চার আমার উকিলরে কিনিবার লাগি। অউ গিয়া আমি জানি না উকিলে পয়সা নিছইন নি না না, কিন্তু আমার ভিডিও আছে। অউ গিয়া জানো নি, আমি মাতিছি, কারণ আমি একলা মহিলা, আমি কার কাছে যাইতাম? আমার লগে দেখরা নি, কুনু পুরুষ আছে নি? আর অউ যেন আমি মাতিছি আর একটুক অবজেকশন দিছি, আমি গিয়া পাই তারা তুফাইল ও ফয়েজ উকিল নাই নি, আমার উকিলর চেম্বারসো বওয়া। অউ গিয়া আমি মাতিছি বুলে, "তুমরা ইনো কিতা?" আর লগালগ জানো নি, সবে খালি বুলে, "কিতা? তুমি উঠিয়া যাওগি, তুমি উঠিয়া যাওগি, তুমি উঠিয়া যাওগি।" না, আমি প্রশ্নর উত্তর পাইছি না। কেনে তারা ওয়ালেট খুলিয়া পয়সা বার করছে, কেনে তারা আদালত হাজির অইবার আগে আমার মানুষরে ধরিয়া কর আমার জবাব। সো আমি একটা সমাধান বা একটা কনক্লুশনো যাইগি, আর কিচ্ছু রইছে না। Justice for Yasmin, Yasmin চৌধুরী আদালত খুঁজছে, সিস্টেমে যার, কিন্তু সিস্টেমো গিয়া আমি জানো নি, শান্তি পাইয়ার না। আমারে হয়রানি অর, প্রত্যেকবার আমি হাজির অইয়ার। মামলা কয়টা অইছে? চাইরটা, ওকে? প্রত্যেকবার অউ যেন আমি হাজির অইয়ার, আমার টেকা যার। আর অউ যেন ডিসি, মেয়র, আরিফ উদ্দিন, তাইন তাইন কই, সব চুপ। আমি দাওয়াত করিয়া কইয়ার বুলে, "আমারে একটুক ডাকিয়া নিতায় না নি, বা আপনার কুনু কিছু লাগে নি?" মানে আলাদা ট্রিটমেন্ট। আমি কইয়ার না যেন আমি স্পেশাল, আমি কইয়ার না যেন আমি কুনু, আমি অর্ডিনারি, আমি সাধারণ মানুষ, কিন্তু আমি যেন একটা মেহমান অইয়া আইছি আপনাইনতর দেশো। আর ই আদালত বুঝিয়ার না, ইংলিশে অর না, বাংলায় খালি কইন, "অনো দস্তখত দেও।" আমি আসলে ডকুমেন্ট দস্তখত করিয়ার আনা জানিয়া, আনা বুঝিয়া, একটা অয় নি? আপনাইনতে কউক্কা, আইজকু আপনাইনতে বিদেশ যাইবা, মনো করউক্কা Russia, China, Brazil, Italy, আপনাইনতে আদালত তারার লাম্বা, তারা যদি আইয়া ইটালিয়ান ভাষায় কয় অনো দস্তখত দিবা, আপনার একটুক চিন্তা লাগবো না নি? ইতা কুনু সুযোগ সুবিধা নাই ফরেনারর লাগি। চাইরটা মামলা চলের আমার উপরে। আইজকুর মামলা খাড়া অইছি, কারণ 2 সপ্তাহ আছিল গরুর মামলা। আইজকু অইছে বুলে পাবলিক ডিসঅর্ডার। আমার বনি জামাইয়ে আমার উপরে মামলা ফালাইছে আইজকু, আরেকটা লইয়া চলের প্রায় 2 মাস। ই আইজকু আজির অইছে, মনো কয় তিনবারে আমার আজির খালি অর, আর খালি ডেট হরানি অর। আইজকুর মামলা অইলো আমার বনি জামাইয়ে যে জাগাত তাইন power of attorney document কিচ্ছু দেখাইছইন না, তাইন আমার মার পক্ষে, আমার পরিবারর পক্ষে, রোশনারা মুকিত চৌধুরী, রোশনারা চৌধুরী আমার মা, আমার নিজর মা, হাতন মা নায়। আমার বইন নাজমিন আক্তার চৌধুরী পারভিন, এনামুল হক চৌধুরীর বউ, আমার বড় বইন নাজমুল হাসান চৌধুরী মিন্টু, জাসমিন আক্তার চৌধুরী লাকি, নাজরিন আক্তার চৌধুরী শিল্পী, তাইন মামলা ফালাইছইন এনামে। মামলার কপি পড়লে বুলে আমি তারার পক্ষে দিয়া ইয়াসমিন চৌধুরীর বিরুদ্ধে আমি মামলা ফালাইয়ার, কারণ তাইন ই সম্পত্তি, আম্বরখানার দর্শন জুরির সম্পত্তির মাধ্যমে তাইন আইয়া মাতিরা। হকলতা আমি বুঝি না, কিন্তু মামলা অইলো অলা। বুলে ইয়াসমিন চৌধুরীয়ে ইনোর কুনু মাত নাই, ইয়াসমিন চৌধুরীয়ে আইয়া সমস্যা কররা। কিন্তু আসল কথা যদি যাও, তে ই মামলা আস্তা তারা ভুয়া করিয়া আদালতর কাছে ছাড়ছে, সাক্ষীও ঠিক নাই। আইজকু আমারে কইছে আমি আজির অইতাম, আমি আজির অইছি। 2 মিনিটর মাঝে কিতা অইছে কিতা না, কেনে আমি হেশে আইয়া আমার দুঃখ প্রকাশ করিয়ার, কারণ পয়লা আমি বাংলা বুঝি না, আমার সব ডকুমেন্ট আয় বাংলার মাঝে, ইংলিশে অয় না। ইয়েস, আর অউ আমি জানইন নি, শেষ অইছে, দেখছি উকিল উঠছে, কিতা মাতর, 2 মিনিটে শেষ। শেখ হাসিনা আর ঋষি সুনাক, তান তানে আমি চাইয়ার, তান তানোর পাওয়ার আছে আমারে বাঁচাইবার লাগি, কারণ আমি বুঝিলাইছি সিলেটর আদালতে অইতো নায়। আমার যে অবস্থায় যার, যে জাগাত আমি দেখিলাইছি যেন আমার শত্রু আইয়া আদালতর বিল্ডিংর সামনে ওয়ালেট খুলিয়া পয়সা দের, ইগুর কুনু আদালতে কিতা? আমি শেখ হাসিনা, আমি তারারে না অইলে আমি মনে করি অইতো নায়। আর নাইলে যত বিল অইছে না, অত বিল আমি অসহায়, অত বিল আমার হারানি অর। আর দেখবা, বিদেশ আস্তে আস্তে একটা ভাইরাল অর, আর সামনে দিকে আমি মনে করি, আমি চাই না, বাংলাদেশ খুব ভালা দেশ, বাংলাদেশ মানুষরে আমি খুব পছন্দ করি, একটা আমার পরিবারে করছে, অউ আমার পরিবারর আর যারা ঘুষ খাইয়া ই কামটা করে, আস্তা দেশটারে দুখ লাগে, নষ্ট অইবো, কারণ ফরেনার বিদেশ কইবো, আমি যাইতাম নায়, আমি ডরাইয়ার, আমারে দেখছি ইয়াসমিনর কিতা অইছে, আমরা যাইতাম নায়। অউ শেখ হাসিনা, অনারেবল শেখ হাসিনা, আপনার ওই দেখো বাফর সামনে, আমি জানি আপনে খাড়া অইছইন আপনার বাফর লাগি, আমি চাইয়ার তারার মিটিং। আর 2 নম্বর, আমার বাফর কিলান মারা অইছইন, ইগুর ইনভেস্টিগেশন হিডবার্গ কেস অইয়া খোলা অইতে অইবো। আর রাহিন আহমদরে জেলো যাওয়া অইছে 4 রাইতকুর লাগি, আনা কাগজ, হঠাৎ করি। খালি জানো নি, মানষে অলান টর্চার নির্যাতন করের, কিন্তু আমরা কুনু উত্তর পাইয়ার না। ইগুর একটা ইনভেস্টিগেশন আমি করলাম ইয়ার।